안녕하세요. 오랜만에 유튜브를 찍는데요. 자, 이렇게 테이프에다가 요거는 근육 테이프예요. 기침, 감기, 열이 날 때 저는 임의적으로 6알만 붙여봅니다. 이렇게 6알 정도 붙였어요. 테이프에. 보이시죠? 기침이 심할 때는 여기 보면 천도를 요 자리에다가 온폭 들어간 자리에다가 이렇게 붙여주시면 돼요. 저도 기침이 날 때 써봤지만 효과가 좋아요. 그리고 또 마찬가지로 예를 들어서 또 해볼게요. 양쪽 편도가 부어 있을 경우는 침 삼키기가 힘들죠. 물을 먹기도 힘들고 음식 먹을 때도 목이 많이 아파요. 이렇게 편도를 만져보시면 한쪽이 유난히 통증이 있어요. 양쪽 다 붓는 경우보다 한쪽이 아픈 경우가 많아요. 이렇게 눌러봐서 부어 있거나 느낌상 부어 있을 경우도 있고, 눌러봐서 통증이 있는 곳이 있어요. 그곳에다가 이렇게 만져보셔서 이렇게 4알, 6알 알아서 붙여주셔도 돼요. 개수는 이렇게 붙여주시면 됩니다. 그러면 침생김이나 이제 목넘김이 5분 안에 정말로 사라집니다. 신기하게도. 저도 며칠 전에 이제 아침에 목감기가 좀 생겨서 요거를 한 5분 정도 붙이니까 정말로 침 생긴 게 언제 그랬냐는 듯이 사라졌어요. 목이 아팠던 게. 그러고 나서 가라앉은 다음에 한 2시간 정도 붙이고 그냥 떼놔도 하루 종일 안 붓더라고요. 신기하더라고요, 이 볼이. 그리고 고열이 날 때도 마찬가지예요. 편도에서 대부분 이 편도에서 열이 나요. 열 발생하는 게. 여기서 고열이 생기기 때문에 이쪽을 잘 관리를 해 주셔야 돼요. 오늘은 여기까지 하겠습니다. 감사합니다.